아, 국물이 이게 좋다, 국물. 국물 이거. 예. 이거. 블루모텔 앞에 용덕상이 닭도리탕 최고라, 최고. 앞에 이렇게 쭉 보면 이제 소나무 그늘 있고, 저 뷰도 이제 좀 나오고. 응? 파전도 하나 좀 시켜 보십시다, 또 해가지고 또. 파전. 이 파전 직접 여기 여기 맛이는 밭에서 키운 파인데 한번 먹어보시면 되겠네.